蹟，結花在若心中，若个面孔，又在若个眼中，毋係因為𠊎細膩才能，但係因著上帝若个憐憫。雖然有時𠊎會跌倒軟弱，你一直包圍，常常堅強。耶穌。你係𠊎最寶貴个耶穌。哈利路亞！Shalom弟兄姊妹，Shalom弟兄姊妹，大自家好！哈利路亞！𠊎請弟兄姊妹自家企起來，來自家講一聲前面先，拜一講一聲，主耶穌對𠊎恁好，主耶穌對𠊎恁好，阿們！哈利路亞！自家拍手分主耶穌上帝，自家講哈利路亞！哈利路亞！得著。哈利路亞！多謝主上帝，𠊎兜儕來謝你主耶穌，因為𠊎兜儕恁需要你，𠊎兜儕一條心來希望你，希望若个愛，希望若个神蹟。𠊎兜儕一條心，一條心來相信你主耶穌。哦，哈利路亞，哈利路亞！自家來喊，自家來謝主耶穌上帝。哈利路亞！主耶穌 ，𠊎愛你，真心真意毋會改。 係無你， 係無你，在𠊎个生命中，𠊎个日子仰般過？ 主耶穌， 主耶穌，𠊎愛你，真心真意毋會改。 每日渴慕， 每日渴慕，佮你來做伴，心裡只有耶穌你自家。 哦，主耶穌， 主哈利路亞，哈利路亞，哈利路亞，哈利路亞。每當𠊎兜相信，𠊎兜得著，𠊎兜得著，因為𠊎兜相信，因為若个能力能夠醫治𠊎兜，𠊎兜有病，𠊎兜有病，𠊎兜有痛苦，𠊎兜得著醫治，因為𠊎兜相信，𠊎兜得著。今當晝，𠊎兜相信，神蹟有發生，分每隻若子女，分每隻若个會友，得若个最好个恩典，因為𠊎兜相信，你全能个主，無有講無可能對於你耶穌，每個事你能做，每個你能做，從無人能夠阻著你。毋會講𠊎兜个痛苦，毋會講𠊎兜个病痛，攏總你能夠醫治，𠊎兜能得著，因為𠊎兜相信，今當晝神蹟發生，大方門有在這，神蹟發生，分兄弟姊妹得，你有信心，你得著佢个神蹟，你有信心，你得著佢个恩典，因為耶穌毋識離開你，定定放忒兄弟姊妹，佢摎你同在，佢牽帶你得勝个路，今當晝自家得最好个，今下自家得最好个，因為自家相信耶穌全能。好，手分自家个主耶穌。哦，拉巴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 ，西哩哩哩哩哩哩哩。西嘎拉巴拉巴拉巴，西哩哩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 哩。哦，拉巴拉巴，西哩哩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 。有病个今下在耶穌基督，共佢趕走。看啊，痛腰骨痛、胃病、腰病，共佢趕走。有心病，眼中那個是上帝共你處理，透過新个，透過新个，神蹟發生。有筋骨有過行血个，耶穌基督共你同在，順順利利，每個筋骨分散，千萬，一條個。𠊎相信，你全能，無處若子女个痛苦，有病得到身體健康。你也當場佢得到若个神蹟，在耶穌基督个名，得到神蹟，就拍手分主耶穌。感謝你聖靈，你有做，你有做最好个恩典分若子女，分𠊎兜儕得。今下𠊎得著了，𠊎兜得著了，因為𠊎兜相信你。𠊎兜當愛聽若个福音，你來膏抹攏總若个子女，膏抹你个僕人傳若个話。了𠊎兜每隻得著若个福音，若个話，𠊎兜得著強，𠊎兜得勝。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。齊齊講哈利路亞！阿門！阿門！耶穌厲害！耶穌全能！哈利路亞！哈利路亞！好，朋友們，耶！感謝主。吂有坐之前，你講若隔壁背後，耶穌惜自家。 耶穌惜自家。 講了清楚。大平安。耶穌恁好對自家，耶穌恁好對𠊎，耶穌恁好對你。佢个恩典，佢个惜，佢毋識放忒自家。阿門。哈利路亞。哪儕相信耶穌恁好對佢，儕擎手，哈利路亞。哇，sama相信，因為自家有今當晝啊，你坐穩，讚美佢，歡喜、快樂，佢就恁好對自家了，係無呢？吂幾多人願聽，tapi佢還在醫院肚睡著，屋下睡著，毋曉來，係無呢？還有兜人愛來，佢毋曉來，該攔路佢，你攔路佢，係無呢？今當晝，自家能來到這地，來參加，來聽上帝个話，來讚美佢，來敬拜佢，自家就係得到佢最好个恩典了。自家這日間講到上帝恁好對攏總人，佢个恩典，佢个惜對攏總人，呀，啊，耶穌恁好對攏總人，耶穌好佢愛來世間改變攏總人。阿門。講若隔壁个，佢來改變自家。問到講叫你愛佢改變嗎？就係耶穌一定愛來改變自家个生命中，都係自家毋知愛佢改變無？有兜人毋愛佢改變，佢家單儕行佢家單儕个路，毋愛照主耶穌个路。該你永久毋會改變。阿門。哈利路亞。耶穌來改變自家，每隻人係講接佢个福音，佢个話，佢个福音，一定自家會改變。因為佢全能个主，無有講無可能个。呀，阿門。從自家你會做恁壞無過去，啊，到今下，佢能夠改變自家變好。自家恁多錯，佢能夠改變自家變著變對。阿門。毋知會改變自家恁多煩、恁多愁、恁多噭，佢改變分你快樂歡喜。阿門。毋知會你擔到恁多痛苦無？恁多受難哩哩該該無？佢改變開路分你兄弟姊妹。阿門。哈利路亞。毋知會你去到這个行到這世間，家庭肚啊，到仰般人行到去到無路，無路好行，絕路去到，該毋係，這毋係，這毋對，該毋對，來到佢面前，求佢，佢開路分你。阿門。哈利路亞。佢能夠改變天下。在經書講，這隻安到Saulus改變到Paulus。Saulus、Paulus啊，到保羅个堂會，𠊎講个印尼話，你个單有聽有个，啊？呀，這个Saulus往擺恁壞，捉這个信上帝个人，捉去分該班頭去苦暗間，撇下抽查佢，監佢犯佢个信心，毋好信耶穌个路，毋好相信上帝个路。佢捉來抽查，bahkan佢拿來殺有兜。但係有時佢去一个有都安到藍色个，耶穌顯分佢看，這个光射落去。射下去个光線目珠浮忒定到，該下个目珠毋會浮，佢毋曉看耶穌个好。目珠浮忒3日，佢曉看耶穌个好。因為耶穌派一人，佢个僕人來禱告，佢按手，目珠打開，佢正揭開，正知耶穌係上帝，正知耶穌係好，正知耶穌係對。該下佢毋知，打正行到佢个教，恁強，佢恁尊重佢个教。Makanya尊重教強memang，tapi愛有上帝，愛有主耶穌。這个保羅，這个Paulus，往擺，吂識佢係上帝為隻，佢識知，佢个照佢个經書，照佢个教行，殺人、捉人，討，bahkan佢討到死，有死頭去捉人，無殺了，捉到苦暗間，抽查。從壞也遇到耶穌，耶穌改變佢，變好人，變傳福音，開聖堂往擺，帶盡多人來信主。Bahkan這个經書，在新約，好講多數都佢寫出个。Makanya遇到耶穌，恁壞都曉改變。上帝你愛分佢改變。哈利路亞！一隻經書也有講Sakius，矮人，專門收pajak，收pajak人恁多鐳哦，聖經講哦。收pajak分這羅馬兵，往擺這以色列分羅馬控制，佢管理。Jadi這个Sakius做佢个打手，做這羅馬人个打手，收佢pajak人民呢，盡著分人鬧咯。你共下以色列人，你做佢走狗，分人鬧，分人圍。有嫌人个鐳，無嫌人个鐳，𠊎都毋知。Tapi一時耶穌來到佢个首都，來到佢个kota，係佢个範圍講，佢聽講耶穌來，佢走轉去愛看，你乜知耶穌叫群人，3000位講圍圍圍手，毋免佢看佢，佢矮人，矮人多心思，看毋到走轉去上樹，看耶穌。仰般个人个事，耶穌就講：「嘿，Petrus，毋明日尾下來，Sakius來。Sakius啊，毋係Petrus啊，搞笑。Sakius下來，𠊎今下愛若屋了，愛若屋歇。佢langsung接受佢，接受佢，接受了，講講講講講，變改變。因為佢遇到耶穌，有隻感覺。佢講：「這下𠊎个身家一半分人，係講𠊎識威脅過人，𠊎賠佢四倍。」無破笑。遇到耶穌个人，大家有改變啊！你問若隔壁，你遇到耶穌還會鹹濕嗎？這个Sakius毋會鹹濕，一半身家分人，係講𠊎識威脅過人，賠佢四輪，佢講。哇，就改變變好。佢就係亞伯拉罕个子孫。自家也亞伯拉罕个子孫，信耶穌个，自家愛改變。阿們。還有一隻在，一隻妹子人，女人，撒瑪利亞人，女人。交了五隻老公了，毋敢，無麼敢出去見人。啊，你兜交多隻，一隻哈。毋敢出去見人，拄好當晝頭出去牽水，當晝頭講無人出去偷偷牽，因為佢交了五隻老公，心無滿足，恁多次都毋滿足。耶穌行前共佢講：「分𠊎滴水用。」佢講：「欸，你以色列人，你以色列人，𠊎有个撒瑪利亞人，佢無相好个哈。仰般𠊎撿水分你？」耶穌講：「你撿个水，你食个人肚渴，但係你愛食𠊎分你个水，你永久無肚渴。」這个意思，𠊎聖靈分你，𠊎个愛分你，永久你無渴。你食个水，牽了食了，了解你有渴。但係呢，因為這女人，五隻老公，還吂夠啊，還吂渴，吂渴夠啊。耶穌講：「喊若老公來。」佢講：「𠊎無老公啊。」對，耶穌講：「你講，你已經有五隻老公啊，你啊，若屋下還無若老公，或者還有个人。」番人會講，還有selingkuh。夾到人，哈，佢會知𠊎生死樣。哇，這都係這个聖經寫喲，彌賽亞上帝个單子愛來喲。佢變相信佢。佢一下這心，一下得到耶穌个愛个心，連佢个屬馬，佢个正頭放手，慢慢走去佢个國家，佢个kampung別儕，傳福音分人聽。啊，該有全能个人，啊，該有上帝，佢講，欸，去看，去相信。也無人愛，分人畏，做了做妓女，交老公多隻分人罵，tapi耶穌毋會罵，耶穌毋會畏，耶穌一樣惜佢。阿們。受霸也分人鬧，耶穌無鬧佢。這个保羅在這𠊎講个，做恁壞事情，人鬧、人畏、人驚，耶穌个愛也無驚無畏。阿們。在羅基有隻安到耶夫他，佢爸交老婆，交隻，都講到這都用有大隻有細隻，細隻都講過妓女个細隻，做了妓女个佢講。也你分佢屋下人畏，你也安到耶夫他用出，叫你走，你無得你做个身家，因為若姆有了了了了，你恁壞你走開去，連佢个族都對佢走，走開去。走也你佢走有半年，有半年自家一樣个修路，bahkan佢做佢个壞腳頭，搶劫頭。耶夫他做搶劫頭。當日時，這个佢个國家以色列分這个Bani Amon安到來對戰，這班人無頭帶隊。無頭帶隊。這班人，哇，這班人愛尋耶夫他，都去尋耶夫他，喊佢做佢个頭首，做佢个頭帶隊。你樣管𠊎去帶隊，你管理𠊎兜，帶𠊎兜去帶隊對戰。好，樣tapi愛聽佢講意思啊，佢去對戰，佢就講，佢就帶佢个攏總佢个問題在上帝个面前，講上帝知咯，禱告咯。佢搶劫之時，特特無禱告，𠊎相信。也佢做搶劫頭啊，特特無禱告。但係李林，佢都尋佢，喊佢做兵頭，佢特特禱告，求耶穌佮佢。結局這个故事講，佢就係帶隊戰爭，也係佢做hakim做lakon，管理這个以色列个時期。恁壞分人畏，分屋下人對，分佢个國家人對，分佢个族人對，分佢人畏。哦，了个了，人家講好講壞話來講，恁無聽个講，佢毋係細伙。若乜做了這，毋強。Tapi在耶穌个面前，你英雄，能个，能帶隊。哦，耶穌能夠共佢變轉來。這四日人𠊎講佢，耶穌就教分兄弟姊妹知。但係攏總這曉仰般改變，這曉發生，因為耶穌來改變佢。因為佢愛謙卑，打開佢心，分耶穌落佢心，改變佢个生命中。這下𠊎愛講兄弟姊妹知，今晡日聽好好，𠊎毋會睬你，識做過恁壞个生事，識做過恁弄搞个生事，若痛苦恁重也好，若个生活中恁痛苦都好，若个家庭恁毋好都好，若个生活中恁毋好也好，你兩公婆識做恁毋好也好，𠊎毋會知。Asal你謙卑來到上帝个面前，佢來能改變你，從最壞改變變好，從最痛苦改變你有喜樂，從你決心煩惱改變你有希望。因為全能个主，一切佢能夠改變。佢个重要，最重要，自家愛謙卑，來到佢面前，主耶穌，𠊎愛改變，落𠊎心中，牽帶𠊎个前途，改變𠊎个心，改變𠊎个思想，改變𠊎个行動，一切你改變，包你能改變，去得勝个路。哈利路亞！無論你做了恁苦，無論你發了麼个病，耶穌能夠。今晡今下，毋知自家个心臼對了自家恁壞無？做出恁壞个生事，做出恁無生事，家娘對𠊎恁無生事。你愛謙卑來到面前，上帝个面前，佢能夠摸出你个心，改變你有快樂个心，你痛苦个心，佢共你牽走。阿們，哈利路亞。因為自家世間裡歇到，麼个生事，煞會來到自家个生活中。自家無希望个生事，無希望个問題，佢會來到自家个面前。Makanya在世間裡，單自家愛依靠个，就係主耶穌。2000零年前，佢來了世間，開了生路分自家，開了得勝个路分自家。這个福音傳出去分全世界人知了了。這个決定就係自家單儕揀，自家會得个改變無？自家个生活中，自家个生命中會得个改變無？係你愛得个改變，你愛謙卑，愛接受佢，做自家个救主，一定自家曉改變。往擺攏總自家都係毋係信耶穌个，自家事工大全還毋係，自家各儕各儕有，自家都強。但係耶穌改變自家，自家有真理，自家有跈佢路。往擺自家行恁壞，𠊎自家單儕都好，往擺毋係做，毋係恁順恁好。但係今下上帝改變𠊎，改變𠊎得勝个路，𠊎能夠去當高講。阿們。耶穌做了開了路分自家，因為佢惜攏總人，佢毋愛自家去滅亡个路，佢毋愛自家受苦个路在世間裡，佢毋愛分自家這決心啊、煩惱个、愁啊，這就擔到。佢愛分自家快樂，愛分自家開心，愛分自家鬆爽，愛分自家平靜，愛分自家平安。哪儕打開心，哪儕愛，今晡日，你講耶穌𠊎愛。阿們。因為佢來改變分自家得勝个路，開心、希望、快樂，這就係分自家。𠊎識講，魔鬼來搶自家、偷自家个平安、快樂、歡喜、健康，攏總佢偷。上帝耶穌來，分自家分能出个開心、得勝、快樂、平安，分能出分自家。阿們。毋好講𠊎錢吼，這下這个。阿們，這𠊎毋使講。啊，在若心中有平安，有快樂，有歡喜，有喜樂，有健康，攏總个錢財，你有身體健康，頭腦曉想，身體曉做，佢跈你，毋係自家追佢。阿們。Makanya人家講，成下會做到盤骨，盤骨你知無？Banting tulang啊！意思做到有日無夜，做到有日無暗。自家有上帝个人，自家曉鋪排時間，做事時間就點鐘，拜主時間就點鐘，侍奉主佢就點鐘，禱告佢就个時，做生理做生理。阿們。毋好分這个工作，這个每日个日子控制到自家。朝晨頭出門去做事，夜晡頭正轉，兩頭暗，轉到細火毋食，佢也毋食你。但係呢，因為自家還暗暗，自家就出去做。該暗轉个細火又睡目哦，朝晨做暗佢吂䟘細火。大了佢老年了，佢係啥樣？阿們。啊，你試過正啊，該个大地方都袂使恁樣做，朝頭5點就開車出門了。啊，該暗晡頭啲8、9點樣轉个鄉村住家屋，細火係睡目無啊，小組間愛讀書了，係啊，早啲睡。該細火係無你老爸無結果。阿們。Tapi自家這兜感謝主，上帝惜自家，分自家生狗樣，生狗樣好吃。阿們。哈利路亞。生狗樣好地方好吃，上帝惜自家，放自家食生狗樣，佢毋會兄弟姊妹吃到恁苦。哈利路亞。Jadi耶穌來改變自家个生命，耶穌來改變自家變新个人，無把自家係个聖經个manusia lama變manusia baru。耶穌來改變自家个生命。最尾自家有幾樣愛學个。第一，愛有謙卑个心。毋夠，愛相信佢。毋夠，討佢个幫助。謙卑，相信佢，求佢tolong自家。但係呢，因為詩篇記Mazmur 30第2，恁樣頭先就經無開聖經吼。你也正khotbah。詩篇Mazmur 30第2章。這个聖經講，Tuhan Allahku，𠊎上帝，對於你𠊎聲。哇，這个聖經講berteriak，聲，這講tolong用聲上帝，求上帝，minta tolong求上帝幫助。佢接下去，因為你醫治𠊎。Mazmur 30第2，聖經書Mazmur 30 ayat 2，ya。上帝，就係上帝，就係單向向你，𠊎求你tolong。Ya，單向求上帝tolong，因為佢醫治自家。Menyembuhkan kan，醫治麼个？若个愁佢醫治你，若个病佢醫治你，若个痛苦佢醫治你，若个煩惱佢醫治你，若个決心佢醫治你，天下佢醫治你。Asal你謙卑，相信佢，來到佢面前，佢醫治你一切。阿們。哈利路亞。接下去第30過了第8節，ayat 8。提升tolong，這第8樣，又係對上帝个berseru，又係聲求，意思禱告，memohon求，佢每日memohon求，禱告求上帝。愛有隻信心，愛有謙卑个心。係無謙卑个，無隻信心，自家毋曉仰求，毋曉仰聲。係啊，自家大聲用自家个能力。Ya kan？接下第11節，ayat 11。Aku yang meratap，慚愧啊，噭啊，無命啊。Ya，上帝改變你變跳舞。你噭啊、煩啊、憂啊、愁啊、痛苦無路啊，上帝改變你條路。愛有謙卑，愛有相信，愛有細个求个，佢能夠改變你條路。意思麼个呢？分你快樂，分你歡喜。最好个福氣分自家得。阿門。哈利路亞！分明無𠊎講个？自家落2023了啊，你還毋會真正分明分明？哈利路亞！佢能夠改變自家个痛苦變快樂，能夠改變自家个苦心變有喜樂，能夠改變自家个噭變跳舞變歡喜。阿門。但係時常自家毋會求上帝，上帝个時間恁久去到，哦，求禱告求還無。係啊，𠊎講攏總兄弟姊妹聽，自家生啊細吧，麼个都愛猛猛，麼个都愛猛猛。食飯食東西又愛猛猛，又食Indomie猛猛。Indomie食猛猛，肚屎脹，胃病，啥肥啊！毋好食猛猛，簡單簡單个。一樣自家來到上帝个面前，求禱告，細个，大家个意思，毋好了食Indomie樣。簡單个，愛等上帝个時間。哈利路亞！傳道書講啊，攏總一切佢做最正个時間，最準个時間。也你自家照上帝个時間，毋好照自家个時間。Makanya生人家等毋到佢个意思，等毋到佢个喜樂，等毋到佢个平安，自家毋耐心。哈利路亞！第二，第一，麼个記得啦？落新年了，會記得咯，𠊎哋講个啊。謙卑，相信佢，求佢，細个幫助自家。第二，聽，講人有困難愛聽。聽麼个？聽上帝个福音，聽上帝个道，聽上帝个話語。夠啊？毋夠。聽了愛順服，順服了愛去做。三樣，聽、順服、愛去做。意思麼个？聽了上帝个福音，愛順服佢个福音，照佢个福音去行，照佢个福音去做，照佢个話去做。自家也會得到佢个千萬，得到佢个快樂，得到佢个歡喜，得到佢个醫治。阿門。哈利路亞。自家都聽佢講，自家順服來講，聽佢个話語行來講，麼个福氣自家得到呢？自家得救个路線得到。在世間裡歇到得救，人係無離開這世間自家得救，得到永久个生命。在世間裡歇到攏總自家做个得救，家庭肚農耕得救，家庭肚家律得救，生活頭路工作做到毋順得救。自家交通个朋友親戚，斷忒毋好得救。啊，三個，聽上帝个話，順服佢个話，照佢个話去做。上帝講愛原諒人，啊，愛聽了，愛順服，愛去做，愛去原諒。麼个也得到恢復。阿門。哈利路亞。係無个毋要，聽了無順服，無去做个毋要。上帝講，若个敵人都自家愛禱告佢，自家惱人，自家个壓等人啊，自家都愛祝福佢，佢个話講出來。啊，係你聽，你去順服佢个話，你去做，做到自家家己毋好看，看到个面貌很糟糕。Tapi自家去做，行前个笑容間，特別間，係變好嗎？家己有掩面个立場意思啦。阿門。佢不較主要在講來食呀。哈利路亞。人家講，原本講个話𠊎毋記得了。尋一隻朋友免該尋敵人十分該，愛過老者過曉講个，毋記得个話了。好，過好。這个印度這樣呢，自家愛尋別人毋好十分該，愛尋好好个朋友十分難，係無呢？啊，makanya自家做上帝个anak，你講𠊎毋好，𠊎乜原諒你。Tetap佢都好，makanya上帝个話教出自家愛聽，愛做，愛順服。人人佮自家毋好，自家佢自家打別个，佢佮自家拗了嘴，別隻佢鬧了自家，點點佢佮佢笑，點點佢佮佢講話，一輪佢毋愛聽，面毛毛毛人走，二輪佢毋愛聽，佢又毛人走，三輪佢毋愛聽，佢毛人走，看到鬧事，四輪佢知道佢愛看你了，五輪佢愛笑了，六輪佢佮你半頭南鏡哦。係無呢？係啦，時間，你第二都有經驗了，恁很壓人噻。你牧師下會裝人。哈利路亞！啊，還有麼个自家得到？在上帝个得到个快樂、平安，真正个。因為上帝个天國，上帝个國，這毋係講到食啊、著啊、用，就係講到快樂，在聖靈个當中。阿門。哈利路亞！上帝講佢个平安，佢放下分你，毋像世界分你个。上帝个平安放在自家心中肚，永久有生死有問題，永久个平安有裡肚。外邊來門背落个平安，你啊自家有問題，外邊來个，哦，得到好康頭，傳咱大主，平安快樂歡喜。該用下手輸啊忒。或者有賭啊，輸啊忒啦，賭球啊。有時候無平安無快樂，大家外背來个。但係上帝分自家个，心中肚你恁痛苦門背，心中肚一樣樣平安快樂。上帝轉天家，門背佢死了復活，佢講个留下平安分你，毋像世間个。哈利路亞！Makanya自家最得勝个人在上帝个方面。𠊎講兄弟姊妹知，毋好放忒你信心，揸穩穩，毋好退步。哈利路亞！還有麼个福氣，佢帶自家得勝个路。因為在二哥林多書佢講，時常帶自家得勝个路，或者佢無帶自家去輸个路。過了有个也係在哥林多書，已經分了你得勝。但係呢，因為佢，你對若个罪，佢打贏分自家了，佢得勝了了，死在十字架，毋自家對了自家个罪惡，佢十字架擔忒了。啊，感謝个當佢當十字架，結束了。但係𠊎有病，哦，這病係厲害个，𠊎講佢个罪惡，若往擺一切个糾結，麼个佢擔忒。自家世間裡行道，天天還有哩哩該該呐，makanya愛來到佢面前，順服、謙卑、相信，自家正得到佢个醫治，得到佢个恢復，因為自家在世間歇到。哈利路亞！第三，恁猛个時間。第三，打開心，準備等上帝來。Proses係恁樣講个啊，上帝來挼若个心。各位聽緊，自家个心下下行到橫个心，行到鬱氣个心，行到不壓个心，行到惱人个心，行到毋好个心。打開心來，分上帝來佮你處理好來，佢佮你惜好來，佢佮你挼好來。挼到樣般人，挼到樣式，挼到變了這下自家一個金，哪度个熱下項，垃圾金，這金愛去燒，燒了呢倒山來，倒了山用藥水去煮个，煮了𠊎相信，用藥水去清，清了个垃圾就忒，該个金沉底，結果个水倒忒个金个金，个金用到變足金，上帝愛仰般處理自家。Makanya愛打開心，愛耐定、耐心，分上帝來挼，分上帝來修理。結果自家變了足金樣青光入冷，自家个人格、自家个性情，攏總靚靚、強強，發聲變忍耐。阿門。就係自家人生下就係，一滴就毋會哦，驚哦，痛苦哦，無本事頂，你本事定，係無呢？跈上帝恁無頭，又愛人家對𠊎臉壞，自家又愛原諒佢，仰般形？啊，你愛得恢復無？愛得恢復你都愛啊，愛上帝來鬧啊。一個經節講有，經書中，上帝了做肥妖个人了，這肥妖啊，都係泥个拿來个。這泥啊，還係垃圾，愛拿个石膏修理出來，石膏垃圾啊，你壞東西啊，心肚壞東西拿出來。拿了个，拿，將，燒，𠊎相信該泥曉結，哎喲，恁痛哦，恁燒哦，就曉結死啊。一樣自家分上帝拿啊，啊，乜恁痛，恁燒，係啊？Tapi你愛耐心，就這肥妖耐心去燒，你看啊，燒了。結果這肥妖係變恁靚哦，變肥白，毋知乜大罌，盡靚kan，嘛毋會轉，毋會毋按該筆kan，盡靚kan，人个屋下个擺靚，係啊，上帝愛修理自家變靚靚。哈利路亞！愛耐心，阿門。自家曉得到佢个福氣。但係个耐心分上帝，照上帝个路來行，愛耐等、耐心，自家得到新个希望、新个快樂、新个力量、新个前途，因為落新年了。阿門。哈利路亞。Ayub 23，Ayub 23第10。啊，盡猛你看。Karena ia tahu jalanku，因為上帝知自家个路線，自家个前途，前面佢知，從頭到尾到出尾佢知，佢安排正个。Makanya佢知自家个生活中，知自家个生命中，係講佢憐自家，佢个接係講佢憐自家。佢憐自家，佢試自家，搣自家，拿自家，憐自家，自家出現出了金了。聖經樣講kan？佢拿自家信心變了金了，自家个品格變了金了。到佢也成功也上班，佢帶自家上班，自家有仁愛，有這愛个心。也上班，自家有靈子，有救啊靈子，有喜樂，有和平，有忍耐，有恩慈，有良善，有忠心，有溫柔，曉控制，救啊靈子，有在自家心中，自家顯出了金了。問題在位，你愛上帝改變無？係愛謙卑來到上帝面前。呀，係自家愛佢改變，愛謙卑來到佢面前，愛相信，求佢面面，求佢tolong，求佢幫助。聽佢个福音，聽佢个話，照佢个話去行，愛順服。愛耐等，上帝憐自家。經過一節一節，愛耐等。最尾，攏總這自家搣了，毋好脫忒上帝，黏穩上帝，拍手分主耶穌。因為上帝毋識定搖動，自家在佢个結毋會搖動个結，世間麼个搖動都好，麼个擾亂都好，自家黏穩上帝，自家跈著這最難个壁山，最難个上帝，一直自家無搖動，自家企定定，前進，去得勝个路。23年，自家得勝，自家主耶穌，有歡喜，有快樂，子孫得勝，子孫得福，拍手分主耶穌，自家企䟘來，say哈利路亞！有快樂？哈利路亞！時間到了啊，毋係講恁長啊。自家24號，聖誕節目，聖誕節目本本4點。聖誕節目可以湊新人來，新个，分佢聽下啲上帝个福音。係了自家得到个，佢曉得到。 阿門。 因為上帝个方面，毋係講世間裡生死，世間裡一切自家需要，tapi還過需要，自家心中愛有上帝，上帝愛有自家，自家愛有上帝。阿門。 阿門。 哈利路亞。拍手分自家个主耶穌。 無酒，無可能對著你。無酒，無可能對著你，上帝。因此𠊎相信，當𠊎來希望耶穌上帝。無酒，無可能對著你。無可能對著你。無酒，無可能對著你，上帝。因此𠊎相信，當𠊎來希望耶穌上帝。無酒，無可能對著你。 無有講無可能對耶穌上帝。你恁壞都好，恁無都好，這个生命中，這个生活中，恁痛苦都好，跌落恁苦難都好，耶穌能夠改變你。上帝來世間，愛改變自家，愛改變自家得勝，愛分自家平安，愛分自家快樂，愛分自家得勝个路。阿爸，自家愛謙卑，來到佢个面前，自家愛相信，求佢幫助自家，支持自家，恢復自家个生活中。自家一定得到。 耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你，𠊎恁相信，𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你，𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。 好，交分自家个主耶穌。這个歌唱到，今下自家得到，因為自家相信。今下兄弟姊妹，相信上帝个福音傳出去个，你恁壞都好，恁痛苦都好，恁無都好，你生命中，你家庭都恁無都好，你个生活，你頭路恁無都好，你个日經過經過恁壞恁強都好，恁無路行都好，阿爸你相信你得到，其實呢你謙卑，愛相信，求佢恢復你个生命中，愛聽佢个話，愛順服佢个話，愛照佢个話去行，愛打開你个心，愛分佢來修理，愛佢來共自家修理好來。過了自家愛念分上帝，無忒，𠊎擔保你得到佢最好个恩典，你得到佢快樂，得到佢平安。好，交分主耶穌。感謝你，主耶穌，你牽帶个聚會，從頭到尾，家己到兄弟姊妹都愛轉，你來牽帶佢个路途轉到屋下順順利利，吂有開車之時，吂有接若个福之時，𠊎兜也感謝，又來帶𠊎兜个奉獻來到若个面前，在耶穌基督个名个親像个奉獻，做主个工作在裡面。兄弟姊妹們，自家雙手擎䟘來，天父个恩典，佢个愛，佢个惜，毋識離開自家。主耶穌顯出分自家看，佢死佢復活，使到自家相信佢，自家得到永久个生命。世間裡得到佢个平安，得到佢个快樂，得勝个路。 阿們。 聖靈毋識放開自家，有牽帶自家同在，一定帶自家去得勝个路。自家雙手接這个福，自家享受這个福，自家做出這个福氣分人人好得。在耶穌基督个名，接到儕講阿們。阿們。上帝祝福大自家，健康順利。